เจ้า สวัสดีเจ้า วันนี้เฮาจะมาเยียะแก๋งสะเลเจ้า ใส่ป๋าดุกเจ้า ผักบ้านๆ เจ้า ต๋ามฤดูกาลเจ้า ส่วนผสมของเจ้านี่เจ้า สะเลเจ้า สดๆ เลยเจ้า จะเป๋นประมาณนี้เนาะเจ้า แล้วก็มะเขือส้มเจ้า ป๋าดุกเจ้า พริกแห้งเจ้า หอมแดง หอมขาว จะไคร้ กะปิเจ้า ต๋ำหื้อละเอียดเลยเนาะเจ้า เฮาเตรียมเครื่องไว้เรียบร้อยแล้วเนาะเจ้า เฮาก็ตั้งน้ำเฮาไว้แล้วเจ้า น้ำเฮาก็เริ่มเดือดแล้วเนาะเจ้า น้ำเดือดก็ใส่พริกแก๋งตี้เฮาต๋ำไว้ลงไปเลยเจ้า แก๋งผักบ้านๆ เลยเจ้า สะเลก็จะออกประมาณช่วงนี้เนาะเจ้า มีเป๋นช่วงเป๋นช่วงของมันเนาะเจ้า มันจะบ่มีทุกช่วงเนาะเจ้า ทุกหน้าเนาะเจ้า เสร็จแล้วเฮาก็ใส่สะเลเจ้าลงไปเลยเจ้า สะเลก็จะเปื่อยยากหน่อยเจ้า เฮาก็เลยต้องใส่สะเลไปก่อนเนาะเจ้า เสร็จแล้วก็รอสะเลเจ้า ส่วนไฟจะนักหน่อยเจ้า วันนี้เฮาใจ๊เป๋นเต๋าออโล่เนาะเจ้า ดังเต๋าออโล่เจ้า พอสะเลเริ่มจะเปื่อยหน่อย เฮาก็ใส่มะกอกเจ้า ตัดฝาดลงไปหื้อหน่อยเจ้า ส้มๆ หน่อยเจ้า แล้วก็ใส่ป๋าลงไปเลยเจ้า บางคนก็แก๋งใส่จิ๊นหมูก็ได้นะเจ้า กระดูกหมูเจ้า รสชาติก็จะออกไปแหมแบบเจ้า จากนั้นก็รอหื้อทุกอย่างสุกเจ้า หื้อป๋ามันสุกหน่อยนะเจ้า พอป๋าเริ่มสุกแล้วนะเจ้า ใส่มะเขือส้ม ตัดส้มลงไปหื้อหน่อยเจ้า ถ้าบ่ใส่มะเขือส้มก็บ่ค่อยลำนะเจ้า เสร็จแล้วก็ปรุงรสเลยเจ้า โดยชูรสเจ้า รสดีเจ้า จากนั้นก็รอหื้อทุกอย่างสุกนะเจ้า แหมสักกำนะเจ้า แหม สุกแล้วเจ้า แก๋งสะเลของเฮาเจ้า น่าจะประมาณเนี้ยเจ้า ฝากกดไลก์ กดแชร์ กดติดตามตวยเนาะเจ้า ขอบคุณเจ้า